Hello guys, Andariki Namaste. Welcome back to my channel Dilip Sanapala here. A very good morning everyone. So hope అందరూ బాగానే ఉన్నారనుకుంటున్నా. I am also totally fine. అండ్ ఇవాళ వెదర్ కూడా చాలా బాగుంది. సో ఇప్పుడు మనం సరుగుడు అనే విలేజ్లో వాటర్ ఫాల్స్కి వెళ్తున్నాం. అండ్ ఇది ఎగ్జాక్ట్లీ నర్సీపట్నం నుంచి అరౌండ్ 35 కిలోమీటర్స్ దూరంలో ఉందన్నమాట. మనం ఇప్పుడు వైజాగ్ నుంచి స్టార్ట్ అవుతున్నాం. ఇది వైజాగ్ నుంచి రఫ్లీ 3 hours జర్నీ చేయాల్సి ఉంటుంది. ఈ ప్లేస్ స్పెషాలిటీ ఏంటో పూర్తిగా వీడియో చూస్తే మీకు ఇంకా సేపట్లో చెప్తానమాట. అండ్ జస్ట్ ఇమాజిన్ గాయ్స్, మంచి మాన్సూన్ టైంలో 2 or 4 వీలర్ మీద మీ ఫ్రెండ్స్ ఆర్ చడ్డీ బడ్డీ గ్యాంగ్, సో మీ ఫ్యామిలీ ఆర్ మీ కజిన్స్తో జస్ట్ అలా ఎంజాయ్ చేస్తూ టైం స్పెండ్ చేయడానికి ఒక 1 day ట్రిప్లో సింపుల్గా బడ్జెట్లో వెళ్ళొచ్చేయచ్చు అనమాట. అండ్ ఇది మన రూట్ మ్యాప్ గాయ్స్, జస్ట్ 3 hours వెళ్ళిపోవచ్చు 100 kilometers. సో గూగుల్ మ్యాప్స్లో కూడా లొకేషన్ అయితే మీరు చూసుకొని ఈజీగా వెళ్ళొచ్చు. సో ఇప్పటికే చాలా లేట్ అయిపోయింది, మన ఫ్రెండ్స్ కూడా కార్లో వెయిట్ చేస్తున్నారు. సో లెట్స్ గెట్ స్టార్టెడ్. ఇదే మన కార్, రెంటల్ కార్స్లో బుక్ చేసాం. సో లగేజ్ అయితే డిక్కీలో పడేసి కూల్గా బ్లాగ్లో అయితే స్టార్ట్ అయిపోదాం. ఫైనలీ లొకేషన్ అయితే రీచ్ అయిపోయాం ఫ్రెండ్స్. కార్ పార్కింగ్ కూడా యాక్చువల్లీ ప్లేస్ ఉంది, పర్లేదు. సో ఇక్కడి నుంచి రఫ్గా 10-15 minutes వాకబుల్ డిస్టెన్సే. సో వాటర్ ఫాల్స్కి అయితే ఈజీగా రీచ్ అయిపోవచ్చు. ఈ వాటర్ ఫాల్ని దారలింగేశ్వర స్వామి జలపాతం అని కూడా పిలుస్తారు. ఎస్పెషల్లీ కార్తీక మాసం టైంలో చాలా రష్గా ఉంటుందన్నమాట. ఎందుకంటే ఇక్కడ శివపార్వతులు కొలువై ఉన్నారు కాబట్టి. చూసారు కదా, వర్షం ఎక్కువ అవడంతో వాటర్ ఫాల్ అయితే ఫుల్గా నిండిపోయింది. పైకి రీచ్ అవ్వడానికి ఈజీయే, కాకపోతే ఇలాంటి ఫ్లోటింగ్ ఉన్న టైంలో కొంచెం జాగ్రత్తగా అక్కడ సైడ్ రీల్స్ని యూజ్ చేసుకొని మీరు సేఫ్గా అయితే రీచ్ అయిపోవచ్చు. సో మీరు రావడానికి ప్లాన్ చేసుకున్నట్టయితే దయచేసి ఎలాంటి ప్లాస్టిక్ వేస్టేజ్ని ఇక్కడ పడేయద్దు. జస్ట్ మెయింటైన్ ద శాంక్టిటీ ఆఫ్ దిస్ టెంపుల్ అండ్ ద వాటర్ ఫాల్ ప్లీజ్. ఇది నా హంబల్ రిక్వెస్ట్ గాయస్. సో మేము పైకి రీచ్ అయ్యేసరికి హెవీ రెయిన్ వల్ల శివపార్వతులు ఉన్న చోటుకైతే మాకు దగ్గరికి వెళ్ళడానికి కుదరలేదు. ఎందుకంటే రాళ్ళన్నీ చాలా జారుగా ఉండడంతో, అంటే వర్షానికి తడిచి జారుగా ఉండడంతో గర్భగుడి ఉన్న గుహ లోపలికి కూడా మాకు వెళ్ళడానికి కుదరలేదు. అండ్ ఇప్పుడైతే మనం కొన్ని సినిమాటిక్ షాట్స్ అయితే ట్రై చేద్దాం. ఎలా ఉంది? బాగుందనా? నిజం బాగుంది. బాగుందనా అంటే చాలా చాలా బాగుంది. అమ్మ బాబాయ్, అమ్మ బాబాయ్, అమ్మ బాబాయ్, అమ్మ బాబాయ్.